ओपन कर गेट ओपन कर साइड चलो राजू आप इसको चलो सर पर्सनल कैमरा नो मीडिया थोड़ा आगे
అన్న మీకు సైడ్ అన్న కొంచెం అన్న సైడ్ ఉంటే వస్తారు ఫోన్ ఛానల్ बैठो बैठो कृष्णा बैठो बैठो कृष्णा कुछ कृष्णा
Happy birthday to next CM sir. Would be CM sir. Happy birthday you sir. Happy birthday sir. Would be CM sir. चलो चलो పరిగెత్తన్నా ఏం కాదు सेल्फी फिर लेते हैं अपने साथ नमस्कार
الله
الله لمن حمده الله أكبر الله أكبر الله أكبر الله أكبر السلام عليكم ورحمة الله السلام عليكم ورحمة الله بسم الله الرحمن الرحيم اللهم صل على سيدنا نبينا حبيبنا نبينا مولانا محمد وبارك وسلم الاسلام الله لا اله الا هو الحي القيوم وانا في الوجوه الحي القيوم اللهم اغفر وارحم وانت خير الراحمين الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على سيدنا شفينا حبيبنا نبينا مولانا محمد وبارك وسلم سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين इधर आके बैठा सर किधर है बाबा का सर किधर है सर किधर है बाहर खड़ा सर किधर है आपको बॉक्स ले ले क्या बॉक्स के लिए पूछ रहा मैं लेके दे दिया नहीं क्या कॉलेज ले लेगा साल वही ഉത്തരം കൊണ്ടുണ്ടോ
వస్తాను లింక్ ఉంది ఆల్రెడీ గురుగారు ఇక్కడ వస్తారు వయసు करता हूँ चादर चादर
అటెల్లా ఉన్నాయి కూర్చున్నారు బయటికి फोन पकड़े थे मैं बैठा क्यों बोल आठ बार किल बोला ना कष्ट नहीं पड़ता आठ बार किल बोला उधर जा सकते देख लेंगे हटेगा
అన్న కొంచెం జరగండి. बाहर का ताजा बाहर मस्जिद का पकड़ो नको, मस्जिद का पकड़ो नको। अंदर अंदर कैमराज नहीं है, कैमराज नहीं, कैमराज नहीं। वो आप लोग उधर ठहरो, इधर ही आए थे। नो फोटोग्राफर यो ने फोटोग्राफर లోపల లేదు. नीचे देखो मस्जिद के अंदर फोटो रखो।
सर ओके सर राइट सर ఓకే इधर दूर से जान के बोलो సలాంకం అస్సలాం అలైకుం. ఈరోజు చాలా అదృష్టం. ఒక పవిత్రమైన మాసంలో, రంజాన్ మాసంలో కడప దర్గాకు రావడం, అమీన్ పేర్ దర్గాకు రావడం నా పూర్వజన్మ సుకృతంగా భావిస్తున్నా. ఇప్పుడే ప్రార్థనలు చేశాను. ఇక్కడే ఇఫ్తార్ కూడా ఫంక్షన్ పెట్టుకున్నాం. ఈరోజు ఈ అమీర్ పేర్ దర్గా ఒక చరిత్ర సృష్టించింది. ఇక్కడి నుంచి హ్యుమానిటీ బయట ప్రపంచానికి తెలియజేయడానికి ఇక్కడి దర్గా నెలకొల్పడం జరిగింది. ఇది ఒక చరిత్ర ఉండే స్థానం. అలాంటి స్థలం నుంచి ఈ నెలలో ప్రత్యేకంగా నేను ఇక్కడ రావడం, ఈరోజు సతామి పండుగ కూడా, ఆ పండుగ రోజు రావడం నా అదృష్టంగా నేను భావిస్తున్నా. భారతదేశంలో హిందువులు ముస్లింలు బాయిగా ఇద్దరు కలిసి జీవించాల్సిన అవసరం ఉంది. అది తెలుగుదేశం పార్టీ సిద్ధాంతం. మైనారిటీ సోదరులకు అనేక కార్యక్రమాలు చేసిన తెలుగుదేశం పార్టీ. మైనారిటీ సంక్షేమం కోసం మైనారిటీ కార్పొరేషన్ పెట్టిన పార్టీ తెలుగుదేశం పార్టీ. ఉర్దూను 13 జిల్లాల్లో సమైక్య ఆంధ్రప్రదేశ్లో ఆ రోజే 2వ భాష కింద అనౌన్స్ చేసిన పార్టీ తెలుగుదేశం పార్టీ. ఇవే కాకుండా సమైక్య ఆంధ్రప్రదేశ్లో హైదరాబాద్ హాజ్ హౌస్ కట్టడం, మళ్ళీ ఇక్కడికి వచ్చిన తర్వాత విజయవాడ కడపలో హాజ్ హౌస్ కట్టడం, కాలేజీలు కూడా మైనారిటీ సంస్థలకు ఇవ్వడం, దర్గాలకు కానీ ఇంకొక పక్క ఎక్కడికక్కడ మసీదుల నిర్మాణం కానీ షాదీఖానాలు కట్టడానికి కానీ అనేక విధాలుగా ఆర్థిక సహాయం చేశాం. ఇంకొక పక్క మైనారిటీ పిల్లలకు విదేశ విద్య, ఇంతేకాకుండా మైనారిటీ సబ్ ప్లాన్, ఇంకా దుకాన్ మకాన్ ఇలాంటి అనేక కార్యక్రమాలు, వక్ఫ్ బోర్డు ఆస్తుల్ని కాపాడడం, ఇవన్నీ కూడా కార్యక్రమాలు చేయడం జరిగింది. ఒకప్పుడు హైదరాబాద్లో ఉర్దూ యూనివర్సిటీ తీసుకొచ్చాం, మళ్ళీ కర్నూలులో ఒక ఉర్దూ యూనివర్సిటీ తీసుకొచ్చాం. చరిత్రలో తెలుగుదేశం పార్టీని చూస్తే ఈరోజు రాష్ట్రంలో మైనారిటీస్కు జరిగిన అభివృద్ధి కార్యక్రమాలన్నీ కూడా తెలుగుదేశం పార్టీలో జరిగిన అభివృద్ధి కార్యక్రమాలే. కడాన మిగిలిన పార్టీలన్నీ కూడా నామమాత్రంగా ఊరికే తూతుమాత్రంగా మాట్లాడిన తెలుగుదేశం పార్టీ చిత్తశుద్ధిగా పనిచేసి మైనారిటీ సంక్షేమం కోసం, మైనారిటీ సాధికారత కోసం పనిచేసిన పార్టీ. ఇంకా భవిష్యత్తులో కూడా ఇదే దృక్పథంతో ఇంకా ఎక్కువ చేస్తామని తెలియజేసుకుంటూ, ఈ గవర్నమెంట్ వచ్చిన తర్వాత మైనారిటీ పైన దాడులు పెరిగాయి. మైనారిటీ సంక్షేమాన్ని నిర్వీర్యం చేశారు. మైనారిటీస్ ఆస్తులు కబ్జా చేసే పరిస్థితి వచ్చింది. వక్ఫ్ బోర్డు దగ్గర నుంచి అనేక ఆస్తులు కబ్జా చేసే పరిస్థితికి వచ్చారు. దీన్ని కాపాడుతూనే మళ్ళీ మైనారిటీల యొక్క భవిష్యత్తు కోసం, భావితరాల భవిష్యత్తు కోసం అన్ని విధాల తెలుగుదేశం పార్టీ కృషి చేస్తుందని చెప్పి తెలియజేసుకుంటూ, అదే మరిగా ఈరోజు పెద్ద రాత్రి సతామి శుభాకాంక్షలు. అదే మరిగా మళ్ళీ ఈద్ ముబారక్, ఇవన్నీ కూడా తెలియజేస్తూ అందరికీ నమస్కారం. అలసిపోయినారు, మీద పడొద్దండి సార్, అలసిపోయినారు ప్రోగ్రాంలో.
తీయాల సైడ్ తీయాల సైడ్ కాదు లేకపోతే అరే ఎక్కువ Vamos.